반찬통이 3개씩 들어가요. 아래 위로 2단이니까 12개 정도 반찬이 들어가는 거죠. 김치 종류만 이쪽으로 들어가고 여기는 마른 반찬 종류. 큰 그릇에 국을 끓이고 그날 먹고 남으면 이 용기로 와요. 국물이 쫄잖아요. 근데 계속 졸이면 안 되거든요. 그래서 그럴 때는 이제 이쪽으로 하나씩 찌개 이런 남은 거 식으로. 이렇게 있고 카레 먹다 이렇게 남은 거 상추 같은 거 담아있고 했던 용기인데 딱딱 맞게 나중에 막 바닥에 떨어지고 하는데 얘만 딱 꺼내서 세척하면 되니까 다이소에서 구입한 쌀뜨물 보관 용기인데요. 이게 보시다시피 이렇게 전부 둥글어요. 낄 데가 없어요. 매운탕 같은 거 끓일 때는 비린내도 잡아주고 넣을 때도 이렇게 딱 들어가져요. 한쪽 모서리로 채꽂이를 이렇게 넣어서 머리도. 예, 삼총사예요. 제가 찌개 끓일 때 이렇게 한 번에 마늘, 청양고추, 빨간 고추